ఏంట్రా టమోటాలకు రంగులు వేసినట్టున్నాయి? నా గ్లామర్, నా ఫిగర్, నా ఈడు, నా వేడి అన్నీ నీకే సొంతం. అభి అరే ఇంత హంగామా ఎందుకురా? నీ మనసులో చోటిచ్చావు, నీ మందిరంలో చోటిచ్చావు, నీ పక్కలో. మీరు నా కోసం ఇంత చేస్తున్నారు, మీకోసం ఈ మాత్రం నేను చేయలేనా? ఐ లవ్ యూ రజ్జింగిడి. వంటనే గడిపేస్తున్నాను. అన్నా ఆడెక్కడెక్కడ నొక్కేస్తున్నాడన్నా. మనం ఇక్కడే నొక్కేస్తున్నాం కదా. బొమ్మను గీస్తే నీలా ఉంది, దగ్గరకొస్తే మరి అదే నీతో వచ్చిన తంట. పోయిటరీ చెప్పి పడగొడతావు, పట్టుకుంటే నో ఎంట్రీ అంటావు, పక్కొస్తే నో పార్కింగ్ అంటాను. అయినా మిమ్మల్ని ఎన్నిసార్లు పట్టుకొని ఇచ్చాను? పట్టీలు పెడుతూ కాళ్ళు పట్టుకున్నారు, గాజులు తొడుతూ చేతులు పట్టుకున్నారు, నెక్లెస్ పెడుతూ మెడ పట్టుకున్నారు, పాపిడి బిల్ల పెడుతూ జడ పట్టుకున్నారు కదండి. ఇవా ఓ మగోడు పట్టుకోవాల్సినవి. అది కాదండి, మీరే కదన్నారు 7 వారాలు నగలు ఇచ్చాక 7 అడుగులు వేస్తానని. ఏదో కిక్కులు అనేసి అంట. ఇదిగో వడ్డాను, సిగ్గిపిల్లతో సహా అన్ని ఇచ్చేసినట్టేగా. లేదండి, మీరు ఒకటి మాత్రం ఇవ్వలేదు. ఏంటది? ముక్కు పుడక ఇవ్వలేదు. నీ ముక్కు పొడుగుతో నా పడక వాయిదా వేస్తున్నావు. నేను లంచాలు తీసుకున్నట్టు చేస్తే నా ఉద్యోగం పుట్టుకోమంటది. ముక్కు పొడుగు కొనివ్వండి. కొంటాం అలవాటు.